ދުނިޔޭގެ ބޮޑެތި ބާރުތަކާ، މޮޅު ޓެކްނޮލޮޖީއާ، ހަތިޔާރާ ހުރިހާ އެއްޗެއް ކުރިމަތީ 2 އަހަރު ވަނީއޭ. ބަނޑުހައި ހޫނުކަމުގަ ކާނެ ބޯނެ އެއްޗެއް ލިބިފަ ނެތް ބަޔަކު ސާބިތުވެލާގެ އަދިވެސް އެ ތިބީ. އެ ރަށުގެ އަހުލުވެރިން އެ ބަނޑުހައި ހޫނުކަން ތަހައްމަލް ކުރަމުން ދާއިރުވެސް އެތަން ދޫނުކޮށް ނުނިކުމެ ތިބެނީ ކީއްވެތޯ؟ އަޅުގަނޑުމެންގެ ޙައްޤުގަ އެ މުޤައްދަސް ބިމާ މަސްޖިދުލް އަޤްޞާގެ ޙިމާޔަތުގަ އަޅުގަނޑުމެންގެ ބަދަލުގަ މިއަދު އެމީހުން އެދަނީ އެ ޒިންމާ އަދާކުރަމުން، އެ ވާޖިބު އަދާކުރަމުން. ދެން އަޅުގަނޑުމެން މިއަދު އަޅުގަނޑުމެންނަށް ދެވެން އޮތް ނަޞްރެއް ނުދީ ތިބެން ހެޔޮވާނެތޯ؟ ހުރިހާ ބޭފުޅުން ތެދުވެ ވަޑައިގަންނަވާ. ހުރިހާ ބޭފުޅުން އަވަސްވެ ވަޑައިގަންނަވާ. ﷲ ގެ ދީނަށް އެނބުރި ރުޖޫޢަ ވަޑައިގަންނަވާ. އެ ލޯބިވެތި އަޚުންނާ އުޚްތުންނަށް ނަޞްރު ދިނުމަށްޓަކާ ކުރެން ހުރި ހުރިހާ ކަމެއް ކުރުމަށްޓަކާ އަތުކުރި އޮޅާލައްވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މި އުއްމަތަށް ނަޞްރު ދެއްވާ. އެ އަނިޔާ ލިބެމުންދާ މުސްލިމް އަޚުންނާ އުޚްތުންތައް އަވަސް ނަޞްރަކުން ނަޞްރު ދެއްވާ. އެކަމުން ސަލާމަތްކޮށް މިންޖު ކޮށްދެއްވާނދޭ. އަޅުގަނޑުމެންނަށް އެ މަތިވެރި ބިމަށް ދިޔުމުގެ ފުރުޞަތު ދެއްވާ. މަސްޖިދުލް އަޤްޞާގަ ނަމާދު ކުރުމުގެ މިންވަރު ކޮށްދެއްވާށި.